我今日發言嘅主題係加快經濟適動多元，加強職業技能培訓，提高居民就業嘅質量。本澳長期依賴博彩旅遊業，經濟結構單一。雖然近年政府致力推動經濟適動多元發展新興產業，推動傳統產業升級轉型，但新興產業發展需時，加之疫後經濟復甦不均，結構性失業問題突顯，尤其青年就業問題相當突出。當局早前表示，部分青年未能獲得成功配對，主要係因為青年理想崗位與就業市場需求存在差異。另外，隨住科技嘅進步，尤其人工智能同埋數字化技術嘅快速發展，好多低技能勞動力人口缺乏轉型嘅能力，無法適應新興行業嘅技能要求，令結構性失業問題更加嚴峻。國際勞工組織響面向勞動世界嘅未來構建技能同埋終身學習新體系中指出，響人生嘅各個階段，技能培訓、再培訓同埋技能升級係人們獲得體面勞動機會嘅先決條件同埋加速器，助力其向勞動力市場同埋響勞動力市場內部進行平穩過渡。施政報告明確提出建設綜合職業培訓平台，通過政府主導，結合高校、民間團體、企業共同構建，針對唔同需求、年齡層、學歷，因應職業轉向路向，設計唔同嘅培訓課程，提供線上線下培訓，為有就業需要嘅人士盡快解決轉職、向上流動等問題。呢一個做法係提升居民就業質量嘅重要一環。有關平台如果能夠有效統籌各方力量同埋唔同嘅社會資源，將有助於因應特定行業嘅特定技能需求，開展針對性技能培訓課程，滿足就業市場對某一技能嘅緊急要求，提升職業培訓嘅系統性、針對性同埋有效性，不僅有助提升居民技能，提高其就業競爭力，亦都有助推動僱員向上流動。希望政府盡快同社會各持份者一齊建立有關嘅平台，同時檢討優化職業培訓相關法律法規，緩解結構性失業嘅問題。就業係民生資本、收入資源。近年，本澳約60%高中畢業生升讀同1+4產業相關嘅學科，且呈現穩定及上升嘅趨勢。但新興產業發展需時，可能影響青年進入相關嘅行業。政府係有必要加快經濟適動多元發展，為居民尤其青年創造更多新興產業嘅職位。夏寶龍主任日前視察調研本澳期間表示，要齊心協力加快經濟適動多元發展，推動生物區建設，要將發展橫琴當作澳門自己嘅事情。希望政府各範疇認真貫徹落實習近平主席下令講話精神，積極發揮促進橫琴與澳深度合作區建設領導小組嘅職能，加大對生物區建設嘅統籌協調力度，更加積極主動地推動生物區建設，促進經濟適動多元發展，提升本澳經濟韌性嘅同時，亦都為居民提供更多更具發展前景嘅就業機會，助力居民高質量就業。